পরিষ্কার পরিচ্ছন্নতার কাজ চলের সিলেট সিটি কর্পোরেশনের উদ্যোগে। রাস্তা পরিষ্কার পরিচ্ছন্নতা, গরুর হাট যেখানো বইছিল, নোংরা জায়গাগুলা বা নোংরা গরুর বর্জ্যগুলারে পরিষ্কার করা অর। ওই যে পানি এবং মানুষ তারা। আপনারা দেখরা যে ঈদ চলাকালীন অবস্থায় রাস্তা পরিষ্কার করা অর। এটা সিলেটবাসীর জন্য এটা বড় পাওনা। সময় যেতে না যেতেই জমাত শেষেও শুরু হয়ে গেছে রাস্তার বর্জ্য পরিষ্কার করা। খুব বেশি দ্রুত সহকারে পরিষ্কার পরিচ্ছন্নতার কাজ চলে। আপনারা দেখরা সিলেট নগরী। প্রিয় ভিউয়ার্স, আমরা সবসময় সিলেটের ম্যাগাজিন টিভি থাকি আপনারার লগে আছি এবং আজকেও আছি, আপনারারে দেখাইলাম সিলেট নগরী, ময়লাগুলা কত দ্রুত পরিষ্কার করা অর সিটি কর্পোরেশনের উদ্যোগে। আপনারা দেখলা এবং আমরাও দেখানোর চেষ্টা করলাম। ভালা লাগা মন্দ লাগা কমেন্ট করবা, শেয়ার করবা এবং সিলেটের ম্যাগাজিন টিভির লগে থাকবা। এখনো যারা চ্যানেলটা সাবস্ক্রাইব করছো না, সাবস্ক্রাইব করবা আর সবার আগে ভিডিও পাইবার লাগি বেল আইকনো টিপ দিয়া রাখবা। আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি এবং আমরার নতুন যে চ্যানেল সাগর নিউজ, চ্যানেলটাও সাবস্ক্রাইব করবা। Daima live, hi. Hi, hi, Nafsan, thank you. আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ঈদ মুবারক। সবরে ঈদ মুবারক জানাইলাম। লগে থাকউক্কা বা সঙ্গে দেউক্কা, আর সিলেটের ম্যাগাজিন টিভির লাইভ দেখউক্কা। আর আমরার নতুন চ্যানেল সাগর নিউজ, ওই চ্যানেলটা সাবস্ক্রাইব করবা। আমরার সিলেটের ম্যাগাজিন টিভিত ঢুকি গেলে লিংক পাইবা, অথবা সাগর নিউজ লিখে সার্চ করলে আইব। ধন্যবাদ, ভালা থাকউক্কা, আল্লাহ হাফেজ।